ครับ สวัสดีครับ ครับผม สวัสดีครับ ยูทูบตอนสองครับ ครับ มา ตอนตามล่าหานาง อิหยังก็ตกน้ำ สาวน้อยตกน้ำ อยู่อำเภอทะเลกับพี่ ครับ สุริยาครับ โรงเรียน ครับ อนุบาลเจริญสว่างครับ ครับ มีลุ้นครับว่าสิมีสาวน้อยตกน้ำบ่ สิมีบ่พี่น้อง มาเบิ่งกันครับ ตามมาครับ ตามมา โอ้ย มืดหลายพี่น้องเอ้ย โอ้ย ไปเรื่อยๆ เบิ่ง นั่น กระโดดลงไปแล้วมันตกทางอื่นบ่ บ่ทันได้ตก บ่ทันได้ตก คือของเที่ยวเข้ามาไว้นะพี่น้อง ปกติมื้ออื่นเช้า แม่น เพราะว่าวันนี้ผมก็สิฟ้าวไป อันนี้ยังบ่ทันตกครับเนี่ย บ่ทันตกเนี่ย จะฟ้าวไปงาน อันนี้ยังบ่ตก บังคับให้มันตก แต่ว่ามันตกครับ ครับ เพราะว่าต้อง มันมีงานก็เลยเข้าที่พักด่วน นั่นตกแล้วครับ นั่นตัวนั้นตกแล้วครับ พี่น้องครับ พี่น้องครับ ตัวนั้นตกแล้วครับนั่น มาเบิ่งให้ เห็นบ่ อันกบใหญ่อยู่เลยครับนี่ ต้องเป็นกบเฒ่านะครับ ไม่ใช่ เฒ่าไผ่ ใจเย็นๆ สโลว์ สโลว์ พี่น้อง โอ้ย ฮะ มาอ้าย นี่ครับ นี่ครับ ตามที่เขาถ่ายหมู่เว้นนี่ครับ โอ้ เฒ่าไผ่หยิบขึ้นมาก็ได้ครับ ถอดนักขึ้นมาแล้วก็มือมา กบเฒ่าจะเป็นตัวนี้ บุกท่งนี่ ครับนี่ โอ้ โอ้ ดินแห้ง กบเฒ่าใหญ่ครับพุ่นน่ะ ตัวเดียว กบเฒ่าใหญ่ท้วนๆ เลยครับตัวนี้ ดูพี่น้อง ใหญ่มากเลยครับ ชัดเจน เต็มเลย เต็มปื้อๆ เลยครับ เฮ้ย เอา นี่แหละครับ เพิ่น เอาไปนำบ่ สาวน้อยตกน้ำบ่ เอาไปนำบ่ คือไว้นี่ก่อน บ่ เอาไว้นี่ก่อน บ่ ไม่อ้ายครับ อันนี้ของแท้ครับ ของจริงบ่ได้จัดฉาก บ่ได้จัดฉาก เอาอยู่นี่เด้อ แม่ใหญ่เจ้า มีกบ เอาปักลงเนียนๆ เบ็ด เออ ระวัง ระวัง ไปอยู่บ่ เนี่ย อาจจะไป บ่คักใจ อ้ายไส้บ่คักใจ อย่ามันไป ระวังเบ็ดได้ มองหันกอมืออยู่ จับล่าง ๆ พวกมันก็ระวังเมียแหละ นั่นน่ะ เห็นบ่น่ะ เออ โอ้ บ่อยู่ เอาหน่อยตกน้ำ สิได้สั่งอ้ายซื้ออยู่ อยู่ใส่ใส่ โอ้ เห็นหยัง เห็นอ้ายมีหยังก็อยากมีซื้อนี่ละ ใส่ขี้ข้ากลางบ้านอยู่กรุงเทพฯ ยังครับ เดี๋ยว ยังคาใจ ย่านมาบ่เห็น โอ้ เอาไปนำ เอา เอาถือไฟ มา สวยงามครับพี่น้อง สวยงาม สวยงาม ไง มา มา มาอีกดอกหนึ่ง ไปทางไหนอ่ะ มานี่ เอา อันนี้มันกบเขาอยู่ตัวนี้ กบปีกไก่ กบปีกไก่ครับ อันนี้กบปีกไก่ ครับ พี่น้อง อันนี้ตามที่เขาใส่ไว้ประมาณจักชั่วโมงไอ้ 3 บ่ สอง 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 นี่ ไปละ เอา เนี่ยมันตับๆ บ่ ไปเบิ่งเลย นี่ เอา คันมันสิตับๆ มันบ่ มันก็สิดิ้นอยู่เนี่ย แม่อยู่น่ะ ตับบ่ บ่ทันตับปานใดอันนี้ อันนี้น่าจะเป็นอื่น มันตกน้ำ แต่ไปเบิ่งขอบสระ จะเข้าบ่ ไป มองหันแล้วมองที่ถือ มา พี่น้อง เดี๋ยวบอล บอล ซองนี่ก่อน ซองมันนี่สิปักไว้นี่นะ โอ้ มา ปักมันแดนมันก็อยู่อยู่ โอ้ ได้เห็นเลยล่ะ มื้อนี้ได้ผลเลย เอาหน่อยตกน้ำเพิ่น เพิ่นบ่ไว้ใจครับ กบใหญ่ ขี้ดินอบไว้ คิดว่าซั่น ย่านมันล่มไล่อีกไล่หนึ่งบ่ แม่น บ่อยู่อ่ะ หึ บ่อยู่อ่ะ นี่เลย อ่ะ ถือไปเด้อ ฮะ คาใจอีกครับ มาพี่น้องมา ยาวมาเรื่อยๆ ครับ บ่ ขึ้นไปหาพี่ ทางไหนล่ะ หาพี่ เอา ไอ้น้ำ เรื่อยๆ เรื่อยๆ มีปลาไก่ครับพี่น้องครับ โอ้ มีเวลาเด้เนาะ ฮะ เบิ่งจักหน่อยเนาะ มื้ออื่นอ้ายเพิ่นสิมาเบิ่งอีก ตอนนี้กำลังลงหม่องว่าง แค่นี้ละ มีบ่ บ่ บ่มี ตอนนี้กำลังงงอยู่ครับ งงครับ จุดวางเหยื่อ ฟ้าวไปงานก่อนพี่น้องเอ้ย ครับ บ่ทันเข้า บ่ทันเข้า นี่ไง เฮ้ย เอาวะ มันโดดอยู่ เอาไว้ มันคือบ่ดิ้น บ่มี บ่มี มันเข้า มันเกือบสิมาเข้าแล้วเมื่อกี้ เกือบสิมาเข้า เข้ามาฮอดก่อน มาฮอดก่อนมัน โอ้ย ลุ้นใส่กันพี่น้อง ใส่บาน ลุ้นว่าสิตกตมบ่บาน เออ หัวมันลอยดี นั่น นั่น เอาเรื่องนี้ เสียงคือมันโดดตามฟ้าเนาะ เห็นบอกกันเด้อ เป็นจังได้ เห็นแล้ว สะพานเขา เออ อัน เป็นอีกอยู่บ่ มันต้องมีอีกอัน มีจักอันเด้อ คาดใจ มา พาพี่น้องมาลุ้นอีกอันหนึ่ง เอ้ย เวลาเปล่าพี่น้องเอ้ย ตามมา ตามมา โอ้ย มันบอกเขา เขาวะ คือหมู่มัน บ่ทันเขา อ่ะ บ่ทันเขา มันไวอยู่พี่น้อง ต้องใช้เวลา มันเนาะ อ้ายเนาะ ตะเวนอยู่ มันตะเวนอยู่ อ่ะ ไปครับ กลับไปทางนี้ กลับก่อนมา ลงทันที สักครู่พี่น้อง สักครู่ โอ้ย ติดไปอ้าย วันติดเนาะ มาใหญ่ มาใหญ่ ติดเสียดายคือสิพ้อนี่ละ ฮะ ได้แล้วล่ะ โอ้ย มันบ่ว่างเลยเนาะ ก็ได้อยู่ได้กินดีพี่น้องเอ้ย ธรรมชาติท่านดีครับ ที่จริงยางมันมื้อเช้าพอดีหน่อยหนึ่ง เพราะว่ากลัวมันสิได้จังหวะไปง่อย ตกลงเนาะ อันนี้ก็ยัง ได้ได้ นี่อันหนึ่ง อันนี้ยังครับ อยู่ข้างล่างใส่บ่ ใส่อันหนึ่ง เอา ถือไว้ก่อน เดี๋ยวเบิ่งอยู่หั่น ครับ หม่องนี้บ่มีเนาะ ว่าบ่มีหรอก เดี๋ยวคันมีสิเอิ้น เดี๋ยวผมมา มันบ่มี จ้า นี่ล่ะพี่น้อง ใช่ล่ะ นี่อยู่เด้ เบ็ดกอตาก เกี่ยวไปครอบครับ เออ เม็ดบ่ เอื้อนพุ้นละ บอกว่าท่านมี นี่แงบยุคใหม่ครับ เอาละพี่น้อง ขอบคุณหลายๆ ครับ เดี๋ยวโอกาสหน้าสิพยายามหาวิดีโอใหม่ๆ ให้พี่น้องได้เบิ่งนะครับ อย่าลืมติดตามทางยูทูบ ปอยฝ้ายมาลัยพรเด้อพี่น้องเด้อ ขอบคุณครับ ขอบคุณพี่ย่าครับ ครับผม ขอบคุณครับ ขอบคุณครับ เอา